히말라야 원정을 다녀오고 나서 집에서 며칠간 푹 쉬다가 같이 혼자 비박을 하러 왔습니다. 여기는 제가 여러 번 찾은 곳인데 올 때마다 날씨가 좋지 않았어가지고 날씨 좋은 날 찾아야지라고 생각을 하고 있었는데 마침 오늘 날씨가 좋았단 말이에요. 근데 각지 도착하니까 바람이 엄청 강하게 붑니다. 거의 뭐 히말라야급으로 지금 불고 있습니다. 하룻밤 안전하게 보내고 무사히 하산을 하도록 하겠습니다.
아침입니다. 바람이 엄청 강하게 붑니다. 새벽에 바람이 너무 강하게 불어서 타프를 걷었어요. 소리도 엄청 크게 들리고 혹시라도 날아갈 수도 있으니까 타프를 걷고 침낭 안에 쏙 들어가서 잠을 잤는데 그래도 나름 잘 잤습니다. 바람만 안 불면은 구름 하나 없이 완벽한 날씨인데 바람이 좀 아쉽네요.